아침마다 목이 칼칼하고 기침이 잘 안 멎으시나요? 순자씨도 가래가 끼고 목이 답답해 힘들었는데요. 그런데 매일 밥상에서 이 재료만 챙겨 먹었더니 기침이 줄고 목이 한결 편해졌습니다. 기관지를 부드럽게 하고 가래를 완화하는 식재료. 오늘 저녁 밥상에 이 세 가지를 올려보세요. 화면을 2번 누르면 정답이 나옵니다. 정답은 첫 번째, 배, 두 번째, 도라지, 세 번째, 꿀. 작은 식습관이 목 건강을 지킵니다. 우리 함께 챙겨요 건강.